हेलो एवरीवन, वेलकम टू माय नेक्स्ट क्लास ऑफ एडवांस्ड स्ट्रक्चरल इंजीनियरिंग। क्लास में मनमु न्यू यूनिट स्टार्ट चेयबोतुन्नाम, यूनिट 4, दैट इज वाटर टैंक्स। काबट्टी इप्पुडु मन टापिक पेर वच्चेसी कॉन्सेप्ट ऑफ वाटर टैंक्स पार्ट 1। सो मन यूनिट 4 वच्चेसी वाटर टैंक संबंधी डिजाइन एंड कॉन्सेप्ट। सो ई वाटर टैंक्स लो बेसिकली शेप नि बट्टी टू टाइप्स लो क्लासिफाई उंटाई, सर्क्युलर एंड रेक्टांगुलर वाटर टैंक्स। सो वाटर टैंक्स अंटे एंदुकु? बेसिकली डेली रिक्वायरमेंट ऑफ वाटर नी मीट चेयडानिकी, स्टोरेज चेसुकोवडानिकी वाटर नी पनिकोच्चेदी। सो टू मीट द डेली रिक्वायरमेंट ऑफ वाटर बाय इंडस्ट्रीज, कैंपसेस, लोकालिटीज, टाउन्स एंड सिटीज, वेरियस टाइप्स ऑफ आरसीसी वाटर टैंक्स आर यूज्ड। सो ये विधंगा अदर मटेरियल्स तो वाटर टैंक्स नी मनं कंस्ट्रक्ट चेस्तामो, सिमिलरली आरसीसी तो कूडा मनं वाटर टैंक्स नी कंसिडर अदे कंस्ट्रक्ट चेस्ते दान्नि मनं आरसीसी वाटर टैंक्स अनि चेप्पेसि अंटामो। सो बेसिकली मन सिलबस लो उंडेदी रेस्टिंग ऑन ग्राउंड, अंटे वाटि ओक पोजिशन नि बट्टि थ्री टाइप्स लो क्लासिफाई उंटायि अन्नमाट। टैंक्स रेस्टिंग ऑन ग्राउंड, अंडर ग्राउंड टैंक्स, एलिवेटेड टैंक्स। रेस्टिंग ऑन ग्राउंड अंटे बेसिकली मनकु विजिबल गा, मन ऐ कि विजिबल गा उंडेटट्टु, ओके, रेस्टिंग ऑन ग्राउंड अन्नमाट। अंड अदरवाइज अंडर ग्रउंड टैंक्स उंटायि, अवि अंडर ग्रउंड उंटे पेरुतो तेलुस्तुंदि। एलिवेटेड अंटे वाटिकि सम स्टैंड उंडि, ओके, दानिकि सम हाई एलिवेशन लो उंटायि। ए पॉइंट अंटे मनं दूरं नुंचि चूसिना गानी हाई स्पॉट लो उंडडं वल्ल विजिबिलिटी अनेदि एक्कुवगा उंटुंदन्नमाट। सो नेसेसिटीनि बट्टि ई ओक क्लासिफिकेशन, ई ओक पोजिशन अनेदि मनं इच्चुकोवडं जरुगुतुंदन्नमाट। बट बेसिकल्ली इक्कड मनं रेस्टिंग ऑन ग्राउंड स्टडी चेस्तुन्नां काबट्टि, ओके, वाटिकि संबंधिंचिन वाटर टैंक्स नि ओक डिजाइन नि कॉन्सेप्ट नि चूडबोतुन्नामु। ओके, डिजाइन ऑफ सर्कुलर वाटर टैंक्स रेस्टिंग ऑन ग्राउंड। सर्कुलर वाटर टैंक्स कैन हैव ए फ्लेक्सिबल बेस और रिजिड बेस ऐज शोन इन फिगर। सो वाटर टैंक्स की टू टाइप्स ऑफ बेसेस उंटायन्नमाट, ओकटि वच्चेसि रिजिड बेस, ओकटि वच्चेसि फ्लेक्सिबल बेस। इक्कड मीरु चूसिनट्टुगा रिजिड बेस अंटे पेरुतोने तेलुस्तुंदि, सम दानि दग्गर ओक बेस एदैते उंदो ग्राउंड तो रिजिड गा उंटुंदि अनि चेप्पेसि। फ्लेक्सिबल गा उंटे अदि ఎదర్ రిజిడ్ గానే ఉండొచ్చు ఆర్ అదర్వైజ్ మూవబుల్ గానే ఉండవచ్చు। In case of flexible joints, the wall is free to move outward. Flexible lo aithe wall anedi outward side move avadaniki veeluga untundi when internal water pressure is applied. Eppudaithe internal water pressure apply avutundo appudu outer wall edaithe untundo adi outer side move avadaniki avakasam untundi anamata. And hence the wall is subjected to hoop forces T only. Aa hoop forces ni ante హోప్ ఫోర్సెస్కి అవి సబ్జెక్ట్ అవుతాయన్నమాట। సో బేసికల్లీ ఇక్కడ మీరు పిక్చర్ చూసినట్టయితే, సో ఫస్ట్ టూ పిక్చర్స్, ఓకే, ఏవైతే ఉన్నాయో అవి రెక్టాంగులర్ వాటర్ ట్యాంక్స్ అన్నమాట, అంటే ఒకదానికంటే ఒకటి ఉన్నాయి కదా। సో త్రీ రోస్ ఉన్నాయి, సారీ త్రీ కాలమ్స్ ఉన్నాయి ఇక్కడ బేసికల్లీ, ఓకేనా। ఫస్ట్ కాలంలో మొత్తము పిక్చర్స్ అని చెప్పేసి ఉంది కదా, దాని పక్కన సెకండ్ కాలంలో ఏవైతే టూ పిక్చర్స్ ఉన్నాయో అవి రెక్టాంగులర్ వాటర్ ట్యాంక్స్ అన్నమాట, రెయిన్ఫోర్స్మెంట్ సిమెంట్ కాంక్రీట్తో ఈ విధంగా బిల్టప్ చేశారు। అండ్ థర్డ్ కాలంలో ఏవైతే టూ మనకు కనిపిస్తున్నాయో వాటర్ ట్యాంక్స్ వచ్చేసి అవి సర్క్యులర్ వాటర్ ట్యాంక్స్ అన్నమాట। బేసికల్లీ అంటే సర్క్యులర్ వాటర్ ట్యాంక్స్ అంటే ఏం లేదు, దాని యొక్క క్రాస్ సెక్షన్ అనేది సర్క్యులర్గా ఉంటుంది అంతే। అండ్ పైన ఒక డోమ్ అనేది రావచ్చు, రావకపోవచ్చు కూడా, ఎలాగైనా ఉండొచ్చు। సో సర్క్యులర్ వాటర్ ట్యాంక్స్కి రెక్టాంగులర్ వాటర్ ట్యాంక్స్కి డిఫరెన్స్ ఏంటంటే వాటి యొక్క క్రాస్ సెక్షను। అండ్ ఇంకా సమ్ డిఫరెన్సెస్ చూసుకున్నట్టయితే, ఓకే, వెన్ టు కన్స్ట్రక్ట్ రెక్టాంగులర్ వాటర్ ట్యాంక్ అండ్ సర్క్యులర్ వాటర్ ట్యాంక్, కెపాసిటీ ఆఫ్ లిక్విడ్ టు బి స్టోర్డ్ ఈజ్ స్మాల్। ఒకవేళ లిక్విడ్ అనేది లిక్విడ్ యొక్క కెపాసిటీ ఏదైతే స్టోర్ చేసుకోవాలనుకుంటున్నామో దాని యొక్క కెపాసిటీ స్మాల్గా ఉందనుకుంటే అప్పుడు రెక్టాంగులర్ వాటర్ ట్యాంక్ ఆర్ అదర్వైజ్ సర్క్యులర్ వాటర్ ట్యాంక్, ఓకే। అండ్ ఏరియా ఆఫ్ రెయిన్ఫోర్స్మెంట్ ఏదైతే ఉందో అది సర్క్యులర్ వాటర్ ట్యాంక్లో చాలా ఎక్కువ అన్నమాట। అండ్ వైల్ అదర్ వాటర్ ట్యాంక్ ఇట్ ఈస్ వెరీ లెస్। అండ్ ఇంకా చూసుకున్నట్టయితే అమౌంట్ ఆఫ్ కాంక్రీట్ ఏదైతే యూస్ చేస్తామో అది రెక్టాంగులర్ వాటర్ ట్యాంక్లో చాలా లెస్, ఓకే, దీంట్లో అయితే హయ్యర్ ఉంటుంది అన్నమాట। అండ్ ఏరియా ఆఫ్ రెయిన్ఫోర్స్మెంట్ ఏదైతే యూస్ చేస్తామో అది దీంట్లో లెస్ అండ్ దీంట్లో ఎక్కువగా ఉంటుంది। అండ్ సర్ఫేస్ ఏరియా దీనికి రెక్టాంగులర్ వాటర్ సర్ఫేస్ ఏరియా ఏదైతే ఉందో, రెక్టాంగులర్ వాటర్ ట్యాంక్ సర్ఫేస్ ఏరియా ఏదైతే ఉంటుందో అది చాలా ఎక్కువగా ఉంటుంది। అండ్ సర్క్యులర్ వాటర్ ట్యాంక్ దాని కంపారిటివ్లీ తక్కువగా ఉంటుంది। ఎకనామికల్ కంపారిజన్ చూసుకున్నట్టయితే ఫర్ స్మాలర్ కెపాసిటీస్ రెక్టాంగులర్ షేప్ ట్యాంక్ ఈజ్ ఎకనామికల్ అన్నమాట, ఫర్
హై కెపాసిటీ వాటర్ ట్యాంక్స్ వచ్చేసి సర్క్యులర్ వాటర్ ట్యాంక్ అనేది ఎకనామికల్గా ఉంటుంది. సో ఇవి బేసికల్లీ ఆ రెండింటి మధ్యలో కంపారిజనల్ డిఫరెన్స్ అన్నమాట. ఈ ఫోర్ ఈ మెయిన్ మెయిన్ పాయింట్స్ గుర్తు పెట్టుకుంటే చాలు. హవెవర్ మన కాన్సెప్ట్ అనేది మనకు ఎగ్జామ్లో అడగబడదు, బట్ మనం ఏంటంటే డిజైన్ మాత్రమే మెయిన్ ఫోకస్ చేయాలి కాబట్టి దానికి ముందు ఒక బ్రీఫ్ కాన్సెప్ట్ చూసుకున్నాము. దాని తర్వాత ఇంకో టర్మ్ మనకి ఇక్కడ వచ్చింది ఏంటంటే హుప్ ఫోర్స్. హుప్ ఫోర్స్ అంటే ఏం లేదు, జనరల్లీ ఒక సిలిండర్ ఉంది కదా, సిలిండ్రికల్ సెక్షన్ ఏదైనా తీసుకోండి, ఫర్ ఎగ్జాంపుల్ పైపే తీసుకోండి, పైప్ కూడా సిలిండ్రికల్ షేప్లోనే ఉంటుంది కదా, దాని యొక్క సర్కంఫరెన్స్కి ఎలాంగ్ ఏదైతే స్ట్రెస్ వస్తుందో మనం ప్రెషర్ అప్లై చేసిన తర్వాత దాన్ని మనం హుప్ స్ట్రెస్ అని చెప్పేసి అంటాము. ఓకే, ఇంకో మాటలో చెప్పాలంటే ఏదైతే యాక్సిస్ ఉంటుందో, యాక్సిల్ డైరెక్షన్ ఉంటుందో, దానికి పర్పెండిక్యులర్ డైరెక్షన్లో ఈ హుప్ స్ట్రెస్ అనేది అక్కర్ అవుతుంది. సో ఇక్కడ మనకు టూ టైప్స్ ఆఫ్ బేసెస్ ఈ ఓకే వాటర్ ట్యాంక్స్లో, సర్క్యులర్ వాటర్ ట్యాంక్స్లో ఉండటం జరుగుతుంది. ఒకటి వచ్చేసి ఫ్లెక్సిబుల్ బేస్, ఒకటి వచ్చేసి రిజిడ్ బేస్. ఫ్లెక్సిబుల్ బేస్లో మనం చూసినట్టయితే జాయింట్ సీలింగ్ అనేది, జాయింట్ సీలింగ్ అనేది ఈ విధంగా ప్రొవైడ్ చేస్తారు, స్టీల్ ప్లేటింగ్ ప్రొవైడ్ చేస్తారు. బట్ వేరాజ్ రిజిడ్ బేస్లో మనం ఏంటంటే ఈ విధంగా కార్నర్ రెయిన్ఫోర్స్మెంట్ అనేది ప్రొవైడ్ చేసి బేస్ని రిజిడ్గా ఉంచుతాము. ఓకే, ఫర్ ఫ్లెక్సిబుల్ బేస్ ద వర్టికల్ వాల్ విల్ బీ ఎగ్జైటెడ్ టు హూప్ ఓన్లీ. ఏదైతే వర్టికల్ వాల్ ఉంటుందో ఫ్లెక్సిబుల్ బేస్లో, ఇక్కడ ఇక్కడ మీరు చూసారు కదా వర్టికల్ వాల్, ఓకే ఆ వర్టికల్ వాల్ ఏదైతే ఉందో ఎగ్జైటెడ్ టు హూప్ ఓన్లీ, అది దాన్ని అది హూప్కి మాత్రమే అది గురి అవుతుంది. ఓన్లీ త్రూ అవుట్ హూప్ ఓన్లీ, ఓకే త్రూ అవుట్ అంటే త్రూ అవుట్ ద వాల్ అన్నమాట. బట్ వెన్ వాల్ ఈజ్ రిజిడ్ ఎట్ బేస్ సమ్ పార్ట్ విల్ బి ఎఫెక్టెడ్ టు హూప్ అండ్ సమ్ పార్ట్ ఈజ్ ఎఫెక్టెడ్ టు క్యాంటిలివర్ యాక్షన్. ఓకే, కాబట్టి మనం ఫ్లెక్సిబుల్ బేస్ కనుక ఇస్తే హూప్ ఒక్కటే హూప్కి సంబంధించి డిజైన్ మాత్రమే చేస్తాము. అదే రిజిడ్ బేస్లో ఏంటంటే సమ్ పార్ట్ ఆఫ్ ది వాల్, ఇక్కడ మీరు రిజిడ్ బేస్లో చూసినట్టు సమ్ పార్ట్ ఏంటంటే హూప్ అక్కర్ అవుతుంది, సమ్ పార్ట్లో ఏంటంటే క్యాంటిలివర్ యాక్షన్కి సబ్జెక్ట్ అవుతుంది. ఓకే, ఫిక్స్ ద డైమెన్షన్స్ ఆఫ్ ద ట్యాంక్. దాని తర్వాత మనం ఏం చేస్తాము, డైమెన్షన్స్ ఆఫ్ ద ట్యాంక్ని ఫిక్స్ చేసుకుంటాము. డిజైన్ ఆఫ్ టాప్ డోమ్. సర్క్యులర్ ట్యాంక్స్లో మనం చూసుకున్నట్టయితే ఈ విధంగా ఒక డోమ్ అనేది ఉంటుంది కదా, ఓకే టాప్ డోమ్ అనేది ఒకటి ఉంటుంది, ఆ డోమ్ని మనము డిజైన్ చేస్తాము. ఓకే, ఆ డోమ్ని మనం ఈ విధంగా డిజైన్ చేస్తాం అనేది. సో బై అస్యూమింగ్ ద థిక్నెస్ ఆఫ్ డోమ్, అది డోమ్ యొక్క థిక్నెస్ అనేది హౌఎవర్ మనం అస్యూమ్ చేసుకోవాల్సిందే. క్యాలిక్యులేట్ ఫ్యాక్టర్డ్ లోడ్ అండ్ దెన్ క్యాలిక్యులేట్ రేడియస్ ఆఫ్ కర్వేచర్ ఫర్ ద డోమ్. యాక్చువల్గా లోడ్ ఏదైతే ఉంటుందో, విండ్ ఇంటెన్సిటీ అండ్ అదర్ సెల్ఫ్ వెయిట్స్ అవన్నీ కలిపి టోటల్ లోడ్ క్యాలిక్యులేట్ చేసి దాన్ని ఫ్యాక్టర్ ఆఫ్ సేఫ్టీతో మల్టిప్లై చేస్తే ఫ్యాక్టర్ లోడ్ అప్టైన్ చేసుకుంటాము. దాని తర్వాత రేడియస్ ఆఫ్ కర్వేచర్ ఏదైతే ఉంటుందో దాన్ని, ఎందుకంటే ఇది కర్వీ నేచర్ అది కలిగి ఉంది కదా, సో కాబట్టి దానికి సమ్ కర్వేచర్ అనేది లై చేసి ఉంటుంది, దాని సమ్ సార్ట్ ఆఫ్ రేడియస్ అనేది కూడా ఉంటుంది. ఓకే, ఇక్కడ మీరు చూసుకున్నట్టు ఇక్కడ ఈ ఫిగర్లో మీరు చూసుకున్నట్టయితే టాప్ నుంచి బాటమ్ వరకు అంటే సి నుంచి ఓ వరకు ఓసీ ఏదైతే ఉంటుందో అది దాని యొక్క రేడియస్ అన్నమాట. ఇప్పుడు ఇది పైన షేప్ వరకు వచ్చింది మనకి ఆర్క్. ఓకే, దాని యొక్క పాయింట్ ఓకే మిడ్ పాయింట్ సి దగ్గర ఉంది అని చెప్పేసి అనుకుంటే, అండ్ సర్క్యులర్ ఒక సెంటర్ పాయింట్, సర్క్యులర్ ఒక సెంటర్ ఓ దగ్గర ఉంటుంది అన్నమాట. అండ్ మనము సి నుంచి ఓ దగ్గర లైన్ డ్రా చేస్తే మనకు అప్టైన్ అయితే రేడియస్ ఆఫ్ ద కర్వేచర్. ఓకే, సో క్యాలిక్యులేట్ మెరిడోనియల్ థ్రస్ట్. మెరిడోనియల్ థ్రస్ట్ మనం క్యాలిక్యులేట్ చేయాలి. ఓకే, మెరిడియన్ వల్ల ఏదైతే థ్రస్ట్ డెవలప్ అయ్యిందో, మెరిడియన్స్ మీన్స్ మీరు సర్వేయింగ్లో వినుంటారు ట్రూ మెరిడియన్, లేకపోతే జాగ్రఫిక్ మెరిడియన్, మ్యాగ్నెటిక్ మెరిడియన్, ఈ విధంగా. ఓకే, ఏదైతే నార్త్ సౌత్ పోల్ ఉంటుందో దానిపైన ఏదైతే లైన్ వస్తుందో ఆ డైరెక్షన్లో మనం దాన్ని ఆ యాక్సిస్కి ఎలాగా మనం ఒక లైన్ని ఇమాజిన్ చేసుకున్నట్టయితే ఓకే దాన్ని మనం మెరిడియన్ అని చెప్పేసి అంటాము, ఆ లైన్ని బేసికల్లీ. సో నార్త్ సౌత్ పోల్కి ఓకే ఆ యాక్సిస్లో ఉన్నట్టు దాని సైడ్ ఏం చేస్తుంది మనకు పుల్ చేస్తుంది అన్నమాట, దాని సైడ్ పుల్ చేస్తుంది ఏదైనా కానీ ఆబ్జెక్ట్ని ఆ సైడ్ పుల్ చేస్తుంది. సో అప్పుడు అక్కడ మెరిడోనియల్ థ్రస్ట్ అనేది డెవలప్ అవుతుంది కదా. సో దాన్ని ఎలా క్యాలిక్యులేట్ చేస్తారంటే T1 ఈజ్ ఈక్వల్ టు WR బై 1 ప్లస్ కాస్ తీటా. W విండ్ ఇంటెన్సిటీ, R అంటే రేడియస్ ఆఫ్ కర్వేచర్. అండ్ ఇదే విధంగా సర్కంఫరెన్షియల్ థ్రస్ట్, సర్కంఫరెన్షియల్ ఒకటి వచ్చేసి మెరిడోనియల్ వల్ల వస్తే ఇంకోటి వచ్చేసి సర్కంఫరెన్స్ వల్ల థ్రస్ట్ అనేది డెవలప్ అవుతుంది. సో అది ఎలా క్యాలిక్యులేట్ చేస్తారంటే WR ఇంటూ కాస్ టీటా మైనస్ 1/1 ప్లస్ కాస్ టీటా. చెక్ ద మెరిడోనియల్ అండ్ సర్కంఫరెన్షియల్ స్ట్రెసెస్, దాని తర్వాత చెక్ చేసుకుంటాము. ప్రొవైడ్ మినిమం రెయిన్ఫోర్స్మెంట్ ఇన్ బోత్ డైరెక్షన్స్, దానికి తగ్గట్టుగా రెయిన్ఫోర్స్మెంట్ అనేది ప్రొవైడ్ చేసుకోవాల్సి వస్తుంది. అండ్ దాని తర్వాత రింగ్ బీమ్ అనేది మనం డిజైన్ చేస్తాము. ఓకే, రింగ్ బీమ్ ఆల్రెడీ
చెప్పున్నాను కదా, దీంట్లో కూడా మనం చూసుకున్నాం. సెకండ్ యూనిట్ అయితే బంకర్స్ అండ్ సీలర్స్లో కూడా మనం రింగ్ బీమ్ అనేది ప్రొవైడ్ చేస్తాం. సిమిలర్లీ ఇక్కడ కూడా రింగ్ బీమ్ అనేది డిజైన్ చేయాల్సి వస్తుంది. సో దాంట్లో ఏంటంటే మనం హూప్ టెన్షన్ అనేది క్యాలిక్యులేట్ చేస్తాము. ఓకే, హూప్ ఫోర్స్ ఏదైతే ఉందో దాని నుంచి టెన్షన్ ఏదైతే డెవలప్ అవుతుందో దాన్ని హూప్ టెన్షన్ అని చెప్పేసి అంటాము. సో అది ఎలా క్యాలిక్యులేట్ చేస్తామంటే T1 cos theta D/2. ఏంది ఇక్కడ T1 మెరిడోనియల్ థ్రస్ట్, T2 అంటే సర్కంఫరెన్షియల్ థ్రస్ట్. ఓకే, టీటా అంటే ఇక్కడ బేసికల్లీ ఏం లేదు. ఇప్పుడు ఏదైతే మెరిడోనియల్ థ్రస్ట్ ఉందో, ఓకే, దానికి 2 కాంపోనెంట్స్ మనం డ్రా చేసామనుకోండి. ఓకే, బేసికల్లీ అది ఒక రిజల్టెంట్గా అనుకుంటే దానికి 2 కాంపోనెంట్స్ హారిజంటల్లీ వర్టికల్లీ ఉంటాయి కదా. సో హారిజంటల్గా ఏదైతే ఉందో హారిజంటల్తో అది టీటా యాంగిల్ మేట్ చేస్తుందని చెప్పేసి ఈ కింద ఫిగర్ని చూడండి. ఈ కింద ఫిగర్ని చూస్తే హారిజంటల్తో టీటా యాంగిల్ మేట్ చేస్తుందని చెప్పేసి అనుకుంటే అప్పుడు హారిజంటల్ కాంపోనెంట్ ఏమవుతుంది, T1 cos theta అవుతుందా లేదా? ఎందుకంటే T1 అనేది రిజల్టెంట్ ఫోర్స్ అనమాట. అప్పుడు T1 cos theta అనేది హారిజంటల్లీ హారిజంటల్ కాంపోనెంట్ అయి ఉంటుంది, అండ్ T1 sin theta అనేది దాని యొక్క వర్టికల్ కాంపోనెంట్. ఈ విధంగా ఓకే మనము టీటాని ఆప్టైన్ చేసుకుంటాము. ఓకే, అండ్ అదేవిధంగా హూప్ టెన్షన్ క్యాలిక్యులేట్ చేస్తాము T1 cos theta ఇంటూ D/2. ఓకే, ఎగ్జాక్ట్లీ హూప్ అనేది ఎక్కడ లై చేస్తుందంటే D/2, దాని యొక్క డయామీటర్ ఏదైతే ఉంటుందో, ఓకే, టోటల్ ఆ డోమ్ యొక్క డయామీటర్ ఏదైతే ఉంటుందో దాంట్లో హాఫ్లో ఆ హాఫ్లో లై చేస్తుందన్నమాట D/2లో. అండ్ ఏరియా ఆఫ్ స్టీల్ మనం ఎలా క్యాలిక్యులేట్ చేస్తాం, యాజ్ యూజువల్ F1 ఈజ్ ఈక్వల్ టు 0.87 FYAST యాజ్ ఇన్ పేజ్ నెంబర్ 96 ఇన్ IS 456. క్యాలిక్యులేట్ ఏరియా ఆఫ్ బీమ్ అండ్ సైజ్. ఏరియా ఆఫ్ బీమ్ ఏదైతే మన రింగ్ బీమ్ ఏదైతే ప్రొవైడ్ చేస్తాం దాని యొక్క ఏరియాని మనం క్యాలిక్యులేట్ చేస్తాం. ఏరియా ఆఫ్ బీమ్ అండ్ సైజ్ ఈ ఫార్ములా ద్వారా క్యాలిక్యులేట్ చేస్తామన్నమాట. స్ట్రెసెస్ ఇన్ కాంక్రీట్ ఈజ్ ఈక్వల్ టు F1 బై AC, ఏసీ ప్లస్ M-1 ఇంటూ AST. దీని ద్వారా మనకు ఏసీ తెలీదు, AST తెలీదు, మనం క్యాలిక్యులేట్ చేయొచ్చు. F1 తెలుసు, అండ్ అదేవిధంగా స్ట్రెసెస్ తెలుసుకొని ఉంటాము, మాడ్యులర్ రేషియో తెలుసుకొని ఉంటాము, దాని నుంచి సిగ్మా CT కనుక్కుంటాము, అండ్ దాని నుంచి సిగ్మా ST కనుక్కుంటాం. హవెవర్ అది మనకు డిజైన్లో వస్తుంది అనమాట. డిజైన్ ఆఫ్ సిలిండ్రికల్ వాల్స్. ఓకే, దాని తర్వాత స్టెప్ ఏంది? సో ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేసాము, డిజైన్ ఆఫ్ టాప్, అదే ఫ్లెక్సిబుల్ బేసా రిజిడ్ బేసా తెలుసుకున్నాం. దాని తర్వాత టాప్ డోమ్, ఒకవేళ సర్క్యులర్ ట్యాంక్ ఉంటే ఫ్లెక్సిబుల్ బేస్ రిజిడ్ బేస్ కంక్లూడ్ చేసిన తర్వాత టాప్ డౌన్ డిజైన్ చేస్తాం. దాని తర్వాత రింగ్ బీమ్, దాని తర్వాత సిలిండ్రికల్ వాల్స్ ఏవైతే ఉన్నాయో అవి డిజైన్ చేయాల్సి వస్తుంది. ఫర్ ఫ్లెక్సిబుల్ బేస్ అయితే మినిమం హూప్ టెన్షన్, ఈ ఫార్ములాస్ అన్ని గుర్తుపెట్టుకోవాలన్నమాట, ఇవి ఎక్కడ ఉండవు. సో మ్యాక్సిమం హూప్ టెన్షన్ హాఫ్ గామా హెచ్ ఇంటూ డి. ఓకే, గామా అంటే ఇక్కడ యూనిట్ వెయిట్, అండ్ హెచ్ అంటే హైట్ ఆఫ్ ద వాల్, డి అంటే డయామీటర్ ఆఫ్ ద డోమ్. దాన్ని మనం F2గా రిప్రజెంట్ చేసుకోవచ్చు. ఓకే, స్మాల్ హెచ్ అంటే హైట్ ఆఫ్ ద వాల్, క్యాపిటల్ డి అంటే డయామీటర్. క్యాలిక్యులేట్ ఏరియా ఆఫ్ స్టీల్ చేస్తాం దాని తర్వాత. సో సేమ్ ఫార్ములా 0.87 FYAST, అండ్ క్యాలిక్యులేట్ థిక్నెస్ ఆఫ్ వాల్ చేయడానికి మనం ఏరియా ఆఫ్ కాంక్రీట్ని అప్లై చేసుకుంటాం. ఏరియాలో నుంచి మళ్ళీ 2 డైమెన్షన్స్ యొక్క మల్టిప్లికేషన్ కదా, దాని యొక్క హైట్ లేకపోతే దాని యొక్క బేస్ ఇంటూ థిక్నెస్ చేస్తాం, మేబీ దాని నుంచి థిక్నెస్ కనుక్కుంటాం. సో ఆ విధంగా ఈ ఫార్ములా నుంచి థిక్నెస్ కొంటాం, సిగ్మా CT ఫార్ములా నుంచి. అండ్ ఫైనల్లీ మనం ప్రొవైడ్ మినిమం రెయిన్ఫోర్స్మెంట్ ఇన్ డిస్ట్రిబ్యూషన్ డైరెక్షన్. ఎక్కడైతే ఫస్ట్ మెయిన్ రెయిన్ఫోర్స్మెంట్ డైరెక్షన్లో ప్రొవైడ్ చేస్తాం, దాని తర్వాత డిస్ట్రిబ్యూషన్ రెయిన్ఫోర్స్మెంట్ డైరెక్షన్లో రెయిన్ఫోర్స్మెంట్ అనేది ప్రొవైడ్ చేస్తాం. ఒకవేళ రిజిడ్ బేస్ ఉండి ఉంటే ఫర్ అప్రాక్సిమేషన్ అప్ టు హైట్ ఆఫ్ H/3 ఫ్రమ్ బాటమ్ ద స్లాబ్ ఆర్ వర్టికల్ వాల్. ఓకే, బాటమ్ నుంచి H/3 డిస్టెన్స్ వరకు అది ఆ వర్టికల్ వాల్ అనేది దేనికి సబ్జెక్ట్ అవుతుంది, క్యాంటిలివర్. ఓకే, క్యాంటిలివర్ యాక్షన్ సబ్జెక్ట్ ఉంటుంది. రిమైనింగ్ హైట్ ఏదైతే ఉంటుందో 2H/3 అంతా అది వచ్చేసి హూప్ టెన్షన్. నేను స్టార్టింగ్లో చెప్పాను కదా రిజిడ్ బేస్కి ఫ్లెక్సిబుల్ బేస్కి ఇది డిఫరెన్స్. ఓకే, ఇది రిజిడ్ బేస్ కాబట్టి 2 యాక్షన్స్, ఓకే, 2 పార్ట్స్లో ఇది డివైడ్ చేసుకోవాలి. ఒకటి వచ్చేసి క్యాంటిలివర్ యాక్షన్, ఒకటి వచ్చేసి హూప్ టెన్షన్కి. బట్ ఫ్లెక్సిబుల్ బేస్ జస్ట్ హూప్ టెన్షన్ మాత్రమే మనం అజ్యూమ్ చేసుకొని ఎంటైర్ హైట్ వచ్చేసి హూప్ టెన్షన్ మాత్రమే సబ్జెక్ట్ అవుతుంది. కాబట్టి దానికి సంబంధించిన కాన్సెప్ట్, దానికి సంబంధించిన దాని ప్రకారంగానే మనం డిజైన్ చేసుకుంటాం అనమాట. దీంట్లో 2 కాంపోనెంట్స్లో ఈ విధంగా టోటల్ హైట్ని డివైడ్ చేసుకుంటాం. ఒకటి వచ్చేసి H/3, ఒకటి వచ్చేసి 2H/3. ఓకే, ఇక్కడ మీరు చూసినట్టు ఈ వర్టికల్ వల్ల H/3 2H/3గా డివైడ్ చేసుకుంటారు. హూప్ టెన్షన్ వచ్చేసి సేమ్ హాఫ్ గామా ఇంటూ HD. కాబట్టి హెచ్ అంటే ఇక్కడ ఏంది 2H/3 యాక్చువల్లీ. ఓకే, ఏదైతే హూప్ టెన్షన్కి సబ్జెక్ట్ అయ్యిందో,
హూప్ యాక్షన్లో హూప్ టెన్షనే కదా మనం తీసుకునేది కాబట్టి 2H/3 తీసుకుంటాం హెచ్ బదులు అండ్ ఏరియా ఆఫ్ స్టీల్ యాజ్ యూజువల్లీ 0.87 FIAST క్యాంటిలివర్ యాక్షన్లో వచ్చేసరికి ఓకే దాని యొక్క ఏరియా ఆఫ్ స్టీల్ దాని యొక్క ఓకే లిమిటింగ్ మూమెంట్ అంతేనా ఎంయు మూమెంట్ ఆఫ్ రెసిస్టెన్స్ ఏదైతే ఉంటుందో ఎంయు లిమిటింగ్ దాన్ని మనం అప్టైన్ చేసుకుంటాము లిమిటింగ్ మూమెంట్ ఆఫ్ రెసిస్టెన్స్ అన్నమాట ఈ విధంగా మనం దీన్ని అప్టైన్ చేసుకుంటాము బట్ ఎం వాల్యూ ఏ విధంగా వస్తుంది అంటే ఈ ఫార్ములా వేసిన ద్వారా మనకు వస్తుంది అన్నమాట ఓకే 2/9 గామా హెచ్ స్క్వేర్ ఇంటూ 2/3 ఇంటూ హెచ్ బై త్రీ ప్లస్ గామా హెచ్ స్క్వేర్ ఓకే ఈ పైన ఫార్ములాని తీసేయండి డైరెక్ట్గా మీరు ఏం గుర్తుపెట్టుకుంటారంటే ఓకే డెరివేషన్ అంతా మనం తీసేస్తే డైరెక్ట్గా దీన్ని ఈ ఫార్ములాని గుర్తుపెట్టుకుని 5 γH³/81 ఆర్ γH²/6 ఈ విధంగా చేసుకోవచ్చు సో ఇదంతా కొంచెం కాంప్లికేటెడ్గా ఉంటుంది డెరివేషన్ అంతా ఈ ఫార్ములా ఎలా వచ్చిందో డిరైవ్ చేసుకోవడానికి బట్ మీకు ఇది సిలబస్ పరంగా మీకు ఏంటంటే డెరివేషన్ ఇంపార్టెంట్ కాదు మనకు ఇంపార్టెంట్ ఏంటంటే డిజైన్ మాత్రమే డిజైన్ మనము ఫార్ములాస్ గుర్తుపెట్టుకోవడం ద్వారా ఓకే చేసేవచ్చు సో ఫార్ములా ఫైనల్ అల్టిమేట్లీ మనకు అవసరం కాబట్టి 5γH³/81 ఆర్ γH²/6 ఓకే లేదు ఒకసారి మీరు ట్రై చేస్తాము ఈ ఫార్ములా ఏ విధంగా వచ్చిందో అంటే ఈ డయాగ్రామ్ ఏదైతే ఉందో ఇక్కడ స్క్రీన్ షాట్ తీసుకోండి ఒకసారి మీరే ట్రై చేయండి ఏవే ఫోర్సెస్ వస్తున్నాయో అండ్ ఏ డిస్టెన్సెస్ ఉన్నాయో ఓకే మూమెంట్స్ ఏ విధంగా అప్టైన్ అవుతాయో ఫోర్స్ ఇంటూ పర్పెండిక్యులర్ డిస్టెన్సెస్ వేసి మీరు ఫైనల్లీ ఓకేనా అప్టైన్ చేసుకుంటారంటే అదే మీరు చూసుకుంటారంటే అబ్జర్వ్ చేస్తారంటే చూడండి స్క్రీన్ షాట్ తీసుకొని ఇంతవరకు ఓకే మీరు ట్రై చేయండి ఫైనల్లీ మూమెంట్ మనకి ఎంత వస్తుంది γH³/81 or γH²/6 ఈ విధంగా ఏరియా స్టీల్ క్యాలిక్యులేట్ చేస్తే మనకు పేజ్ నెంబర్ 96లో MU = 0.87 FIAST ÷ 1 FIAST/FCKBD ఆర్ ఎంయు లిమిటింగ్ ఏదైతే ఉంటో అంటే దీన్ని మించకుండా చూసుకోవాలంటే మనం 0.36 FCKBD² ×XU max/D ×1 − 0.42 XU max/D వేసుకుంటాం అనమాట ఈ విధంగా మనము క్యాంటిగ్యులర్ యాక్షన్ సబ్జెక్ట్ అదే సబ్జెక్ట్ అయిన తర్వాత ఏదైతే ఏరియా ఆఫ్ స్టీల్ దానికి అవసరమో అండ్ ఏదైతే ఓకే రెసిస్టెన్స్ మూమెంట్ ఆఫ్ రెసిస్టెన్స్ దానికోసం అది మనం క్యాలిక్యులేట్ చేసుకుంటాము చెక్ చేసుకోవడానికి కోసము ఈ మూమెంట్ ఆఫ్ రెసిస్టెన్స్ని అప్లై చేసుకుంటాము అండ్ డిజైన్ ఆఫ్ బాటమ్ స్లాబ్ దీంట్లో మనం ఏం చేస్తాం ప్రొవైడ్ మినిమం థిక్నెస్ ఆఫ్ స్లాబ్ అండ్ ప్రొవైడ్ మినిమం రీఎన్ఫోర్స్మెంట్ ఇన్ బోత్ డైరెక్షన్స్ సో అది బేసికల్లీ సర్క్యులర్ ట్యాంక్ యొక్క డిజైన్ అన్నమాట ఈ విధంగా ఉంటుంది అండ్ నెక్స్ట్ చూసుకున్నట్టయితే రెక్టాంగులర్ వాటర్ ట్యాంక్ ఒక డిజైన్ అనమాట దీంట్లో మనం ఏం చేస్తాం బేసికల్లీ ఫస్ట్ ఆఫ్ ఆల్ ఫిక్స్ ద డైమెన్షన్స్ ఆఫ్ రెక్టాంగులర్ వాటర్ ట్యాంక్ దట్ ఈస్ లెంగ్త్ బ్రెడ్త్ హైట్ లెంగ్త్ని బ్రెడ్త్ని హైట్ని మనం ఏం చేస్తాం ఫస్ట్ ఆఫ్ ఆల్ ఫిక్స్ చేస్తాం అండ్ సెకండ్ స్టెప్లో డిజైన్ ఆఫ్ వర్టికల్ వాల్ చేసుకుంటాము ఒకవేళ L/B అనేది <L>= 2 ఉంటే దాని యొక్క కేస్ అనేది మారుతుంది ఫర్ ద హైట్ ఆఫ్ 3H/4 అండ్ ఫర్ ద హైట్ ఆఫ్ H/4 2 పార్ట్స్ డివైడ్ చేసుకుని చేస్తాం అదే L/B > 2 ఉంటే దానికి ఈ విధంగా డివైడ్ చేసుకోవడానికి అవసరం ఉండదు అనమాట ఏ విధంగా మన సర్క్యులర్ వాటర్ ట్యాంక్లో ఫ్లెక్సిబుల్ బేస్ రిజిడ్ బేస్ అప్టైన్ చేసుకొని రిజిడ్ బేస్ అయితే 2 పార్ట్స్లో చేస్తాం కదా బట్ ఫ్లెక్సిబుల్ బేస్ అయితే మనం ఎంటైర్లీ ఒకే డెరివేషన్ లాగా చేసాము ఒకే ప్రొసీజర్లో చేసాము ఒకే హైట్ని హైట్ ఆఫ్ ద వాల్ని కన్సిడర్ చేసుకొని చేసాము అదేవిధంగా దీంట్లో కూడా మనము ఓకే L/B ఒకవేళ > 2 ఉంటే ఒకే హైట్ అజ్యూమ్ చేసుకొని చేస్తాము ఒకవేళ <L>= 2 ఉంటే 3H/4 H/4 డివైడ్ చేసుకొని చేస్తాం అన్నమాట సో బేసికల్లీ ఓకే అదర్వైజ్ ఇప్పుడు చెప్తే కనుక వీడియో లెంగ్తీ అయిపోతుంది సో ఈ డిజైన్ ఆఫ్ రెక్టాంగిల్ వాటర్ ట్యాంక్ అనేది నెక్స్ట్ క్లాస్లో డిస్కస్ చేస్తాను బేసికల్లీ నేను దీని యొక్క కంపారిజన్ ప్లాట్ చేయడానికి నేను స్టార్ట్ చేశాను హౌఎవర్ డీటెయిల్డ్ డిస్కషన్ అనేది నెక్స్ట్ క్లాస్లో ఉండబోతుంది సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో